ကျန်းဖတ်မြန်မာစစ်တပ်ကအာဏာသိမ်းမှုမှပေါက်ဖွားလာသည့်စည်ရေးပရိပခါကြောင့်ကရင်ကော်တူးလေအုပ်ချုပ်နယ်မြေညောင်လေးပင်ခရိုင်ကလဲရီထုအတွင်းစစ်ဘေးရှောင်ပြည်သူ 2022年8月31日，南京市李庄召开会议，今年6月1日，中国人以突变进入这个该区保护区，今年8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 月1日，中国人以突变进
ဒီမှာတော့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 ဒီမှာတော
ในเงี้ยผู้เปลี่ยนเปลี่ยนเลยยี่เพื่อสิ่งนี้เนี่ยในเงี้ยผู้เปลี่ยนเปลี่ยนเลยยี่เรื่องป่าวเวนจ้าดีเพื่อสิ่งนี้ปิดดูรูรูนี้เนี่ยดูดีกว่าผู้บังป่าวเวนลูกสองตัวมีเพียงเจ้าทุกเปลี่ยนเจียดีเกี่ยงอยู่เงี้ยเรื่องเขยายเนี่ยมีเรื่องจำเป็นยามาสิ่งกังสีเด็กกูเกี่ยงอยู่ด้านลุงเงี้ยยี่เต็มรูอุสังดีตอนนี้ผู้บังจำเงี้ยก็ได้ขายหมูเงี้ยเส้นเส้นมาเปลี่ยนลูกสองเลี้ยสีอาจำเป็นยามาสิ่งกังสี
ကျန်းဖတ်မြန်မာစစ်တပ်အာဏာသိမ်းပြီးနောက်ပိုင်းကရင်ပြည်နယ်အတွင်းအပြစ်ရဲ့တိုင်းရင်းသားလက်နက်ကင်တပ်ဖွဲ့အကျန်းဖတ်မြန်မာစစ်ကောင်စီတပ်နှင့်ကရင်နယ်ခြားစောင့်တပ်များသည်ဒေသအသီးသီးတွင်နေထိုင်ကြသည့်ဒေသခံများအားစစ်သားတပ်စုဆောင်ခြင်းပြည်သူစစ်ဖွဲ့ခြင်းဖြင့်ယခုကြေးရွာကာကွယ်ရေးတပ်ဖွဲ့ရန်ဟုအကြောင်းပြစစ်သားတပ်စုဆောင်နေကြကြောင်းဒေသခံများထံမှသိရသည်ထို့သို့သောအခြ
ကျေးရွာမြာဘက်တွင်ကီတုစစ်လုံရဲနှင့်ကရင်နယ်ကြားဆောင်တဲ့ထင်းချုံတီဒေတာကျေးရွာမြာဘက်တွင်ပြည်သူစစ်လုံရဲနှင့်ကျေးရွာကာကွယ်ရေးလုံရဲအကြောင်းပြ၍ဒေတာခံများအားလူတစ်စုဆောင်မှုနှင့်လက်နက်ဝယ်ယူရန်ငွေကြေးကောက်ခံမှုများလုံဆောင်လာနေကြောင်းဒေတာခံများကပြောသည်ထို့ပြင်ကော့ကရိတ်မြို့နယ်နာဘူး ဒေါ်လန်ကျေးရွာမြားဘက်တွင်လည်းဒေတာတွင်စစ်ရေးလှုပ်ရှားနေသည့်ကရင်နယ်ကြားဆောင်တပ်ဖွဲ့ဘက်မှရွာအင်ဂျီများလျင်လူ၃၀ဦးစုဆောင်ခိုင်းနေပြီးငွေပေး၍မရပဲလူကိုယ်တိုင်လာပြီးကျေးရွာတိုင်းတွင်ရဲရွာကာကွယ်ရေးတပ်ဖွဲ့ဖွဲ့စည်းကြရန်ရဲရွာလူကြီးများအားဖိအားပေးလူတစ်စုဆောင်ခိုင်းနေကြောင်းဒေတာခံများကပြောသည်။ ဒေါ်လန်ကျေးရွာဒေတာခံတအူးကရွာကာကွယ်ရေးတပ်ဖွဲ့တွေဖွဲ့ရမယ်စစ်လိုက်တိုက်ဖို့မလိုဘူးကိုရွာမှာပဲနေရမယ်ရွာကလူတွေစုထားဖို့ကရင်နယ်ကြားဆောင်တပ်တွေကားတွေလူတွေနဲ့ရွာတွေလှည့်ပြီးပြောနေတယ်ကရင်အမျိုးသားလူမျိုးရေးတက်မတော်ဘက်ကတော့ဘာမှမပြောလာဘူးဆိုတော့ရွာကလူကြီးတွေဘလို့စလုံးမလဲတော့မသိရသေးဘူးဟုပြောသည်ပြီးခဲ့သည့်ရပိုင်းမှာစတင်ပြီး ဖားအန်အိမ်နုစာတပ်ပြင်းနှင့်ကျုံတိုးရက်ွက်နှင့်ကျေးရွာမြားဘက်တွင်အကျန်းဖက်မြမစစ်တပ်လက်အောက်ခံအုပ်ချုပ်ရေးမှုများသည့်ပြည်သူစစ်နှင့်ကျေးရွာလုံးကျုံရေးတပ်အတွက်ဟုဆိုကာစစ်သားစုဆောင်မှုများနှင့်ငွေကြေးကောက်ခံမှုများလုံဆောင်လျက်ရှိသည်ဟုကျုံတိုးဒေသခံတအူးကပြောသည်။ အခုကျုံတို့စစ်တပ်နဲ့ပေါင်းတဲ့ရက်ွက်အုပ်ချုပ်ရေးတွေရွာအုပ်ချုပ်ရေးတွေကတရက်ွက်9ယောက်လူစုတယ်တအိမ်ကိုငွေ3000ခွဲတနက်ဝယ်ဖို့ပြည်သူစစ်တင်တန်းတက်ဖို့ဆိုပြီးတော့ငွေကောက်နေတယ်လူစုဆောင်နေတယ်လူငယ်လူလတ်ပိုင်းရှိတဲ့သူတွေတော့ရှောင်နေကြတယ်မထည့်နိုင်တဲ့သူတွေကိုတော့ဘာလာပြောမလဲမသိဘူးအလုံးမရှိရတဲ့ကြားတယ်ပြည်သူစစ်လုပ်ဖို့လူစုနေတော့ရှောင်နေရတာပေါ့ဟုကျ
ကျွန်တော်တို့ကတော့ကြာရောက်သည့်95နှစ်မြောက်ကရင်ဒေါ်လန်ရေးနေခန်းနာကိုသက်ဆိုင်မျိုးနဲ့တည်ရင်တက်ဖွဲ့နဲ့ကြေးရွာအုပ်စုအလိုက်အကြေးယုံဖြစ်ကျင်းပပြုလုပ်ခဲ့ကြသည်ဟုသိရသည်။နေကြောင်းပြခတ်တိုက်ခိုက်မှုကြောင့်ဝီရာကြေးရွာတွင်စေကန်တလုံးထမင်းယုံတလုံးနှင့်အင်နာတလုံးထိခိုက်ပျက်စီးသွားသလိုထိဝါကြေးရွာတွင်နေအိမ်နှလုံးနှင့်ဝတ်တကောင်တည်ဆုံးခဲ့ကြောင်း KNU ကထုတ်ပြန်
ဒေတာခန်တအူးကမနေ့ကလေရင်နဲ့သွားပြစ်တဲ့အနီးမှာတော်လန်ရင်းနဲ့ခန်းနာကျင်ပါရာရှိတယ်။ဒါပေမဲ့လေရင်နဲ့လာပြစ်တဲ့အချိန်မှာပွဲပြီးသွားပြီးအဲ့ဒီနေရာကလူမရှိတော့ထိခိုက်မှုတော့မရှိဘူးဟုတရားသည်။ထို့ပြင်လေတို့မြို့နယ်ကျိတ်ကွင်းကျေးရွာတွင်လည်းရမန်နေ့တွင်အကြမ်းဖက်မြန်မာစစ်ကောင်စီဘက်မှတရားနှစ်ဆယ်မှမှလက်နက်ကြီးနှင့်ပစ်ခတ်သည့်အတွက်ဒေတာခန်နေအိမ်နှလုံးထိခိုက
ကျန်းဖတ်မြန်မာစစ်ကောင်စီကဂျက်ဖိုက်တာ၄၂၀ဖြင့်လာရောက်ပစ်ခတ်တိုက်ခိုက်မှုပြုလုပ်ခဲ့သည်ဟုကရင်ယူကဂျမန်နေတွင်ထုတ်ပြန်ထားသည်။ကရင်တော်လန်ရေးနှင့်ခန်းနာပြီးနေလေတနာရီအချိန်ခန့်တွင်လေရိုမျိုးနယ်ကွီလာကျေးရွာနှင့်စောတိမျိုးနယ်ထီဝါကျေးရွာတွင်ဂျက်လီနှစ်ဆင့်နှင့်လာရောက်ပစ်ခတ်တိုက်ခိုက်သည့်အတွက်အဆောက်အဦးအချို့ထိခိုက်ပျက်စီးသွားခဲ့သည်ဟုကရင်ယူကထုတ
ยามันดีเนี่ยก็ใจดวงอยู่นี้ด้วยนั่นแหละจีนั่นไงสไตล์ที่ขันมุชิดลูกฟงไลมีอะไรเช็ดเต้าขันยาท่าจังเลยที่ตาขันยี่เปียวสูเจียดีอะดีแต่เว็บที่ปลาลามีกูสูยังจ้าดีใจดวงมีแต่มีเนี่ยอันเนี่ยปุยเจียวาชีที่ตาขันยาดามยาดีปีเกดีสนวารีละแต่ดีอะเป็กเด็กก็ไม่รู้ยานี่ยามยาดูจูดินติงช่างก็มีเรื่องสิสิสันจีช่วยเลยกงดีสิเนี่ยจูดินเปียงช่วยท่าจีสิดีหูดีอะดี ทุกปลายาขยันจำหาเช่าเนมีก็เกรงอยู่ในใจดวงอยู่นี้สิเจียวาดูสกังสีเด็กก็ฉันนี่นั่นแหละเชิงแค่ด้วยจะได้เรียนเพื่อผมจะได้ขันมุลูกสองดีอัดด้วยซาตินจังป่าเวนี่สาวอู้ชูที่ใครจะสีเกดีหูที่ตาขันทำมาตียาดีย่าก็เรียนในลาบจีโตซาตินจังรู้เอโนที่อาศัยเดอเดลูรูเรก้าเสียงจ้ารอรูเรมาที่ใครตาดีเนียรูเรก้าเลยนั่นแหละจีเป็นแม่เนียรูเพื่อ ใจดวงตะกงอันนี้คณะลันนจีพิจารณาสิ่งนี้และสิ่งเช่นนี้แต่เพื่อแสดงเพื่อประโยชน์ด้วยก็ยังมีด้านลุ่มยาวีต่อแรงยีปูบังตะเป็นมาใจดวงอยู่ด้วยปีดูลุ่มยาพิจารณาตัวลากรุงกูยาอีไปท้าไล่จังที่ตาขันยากาพอดีเรื่องใจขันมูจังใจดวงอยู่นี้สิมีแต่เจียวยิงเงาะกงซาตินจังเนี่ยเจ้าเป็นผิวลงพ่อว่า เจ้าสิลุงเนี่ยเองจะช่วยที่ใครจะสิเกดีหูที่ตาขันจะอู้ก็จะคู่รูปอยู่ดีแต่น้องจีมิวมีเอาไปสิเต้าเย่แค่เจ้าอันนี้นับพัดที่ด้วยใจเปรี้ยวเนี่ยไม่เปลี่ยนในดีเวต่อเต้าเนี่ยชาวมียาในบีเรียยายในไทยเนี่ยตัวสุวาสิชาวมียามาในโน่นลุงเชียวสิเอ็นนั่งคือยี่เจนันดีเอ็ปยิ่งเชิงจามิวจ้าตัวลายาตัวจังลุงเชียวเอี่ยวเป่าในบาบีในไทยสาเต้าเย่จะเดินเนี่ยจังทุนเนี่ยตัวคือเข้าเข้าตัวเกียร์ดี เสียงกูจะอู้ก็เปลี่ยวดีกินปีเนกินนี้กินปีเนสแต่นางจีมิวมีเอาไปสิเต้าเย่แค่กลิ่นทัดลูราดูซาชิดีเจียวมียามาเนี่ยไม่เปลี่ยนในดีโตสิเบี้ยวสองดูขาดเดตรงทางนิวาทันลูเชียวไม่เอาตะเพียสาวนี้จะเดินนี่จะยาจังตียาดี และสิเต้าเอกเจียวอัตวินเปลี่ยนแปลงที่ขมุนยาสิเนติตะเพียตลาดนี้ป้าจ้าเสียงนี้อาโตสัวเสียงนี้แทนกูนี้มีเลือดกูยาวสิไหนเป็นลูกยาเจียวมียามาที่ตาแกนปิดดูมีปูบังกากูทูกูท่าสังเกตเลยกูนี้พาวโลเปกจังที่ตาเรนต์เรนยี่มีมาตียาดีทูอัตูปีเกดีละ เกี่ยวอยู่อีต่างหูขยายยาโรดีตาอัตวินใจป่วยเนี่ยวงเจไต้ไข่หมูจังและสิเฉยที่เนี่ยมันเป็นในดีโตดีตาแข่งทางจีดีเลยเป็นลุยาเสียงนี้อาจจะคู่เรื่องโคลงในไทยเนี่ยเสพเสพดีเต้าเย่แค่เจียวอันนี้จะแข่งหูยาซาเต็งเพื่อปวดดีเฉยเลยเสียงเทวคันดีเกี่ยมจีดูเสถียรโชติเนี่ยมีเนี่ยเกี่ยมยูตาสิยงเกี่ยมยูจำมหาเนี่ยเทียนโชติเนี่ยมีอัตวินทุกยี่ติงสองใจยาบีสนวารีลากงไม้อัติ อาศัยตัวมียาเล่จะเต้าเขียจังสิบเอี่ยวมียาเนี่ยนี่จะตัวมียากับเบียวดีจะขังมุมยาพิบวายาเรนจะเป็นยามาสิจะเป็นมานั่นแหละจีบจะขังมุจังเนี่ยช่วยจีที่แม่จะสิเกียดลูกอยากคู่เฉยที่เนี่ยยังจะมียาดีวีโตดองมียาไหนจงดูลูกเอเซนียาดีเนี่ยทารีอยากอีเสียงสักแค่ตะคู่เศร้าลูกเปียนสิบเอี่ยวมียากับกูนี่ต้องขังท่าดอเล่และสิเฉยที่เศร้าลูกเปียนจะไม่สิเดือดเสียงกูนี่เนี่ยดูกับเบียวดี
อาจารย์พันยมาสิกองสีเด็ดอเมริกาตรงยาเซลีเตย์เดสแคนเน่เชลีเตย์เดสแคนูมาทุนีเนเน่ชินารีเซงามินิมาเนี่ยชาวนายเนเซตงมินิอติและเนจิลงบังเนเซลีลงจิเคียดีบาดาโซลีโบดีโจชิดดีกาลูดีเคมังเดนยาเชเน่ยาโมอีเอโนอาจีซาทีเมจิสีเกบี กงเบงองเบงนับเยอะเบงเนี่ยแต่ยังเป็นสาธารณเนี่ยเป็นยาใส่ผิวทาดีเช่นเดียวกันเลยที่กลายเป็นสีเกดีหูเกย์ยูทุกอย่างจะด้วยพอบยาทาดีเกย์ยูก็ยังมีตาสีอย่างบิลิมยูเนี่ยวินดาเป็นยาเรนนั่นแหละด้วยจำเป็นยามาสิกองสีเด็ดที่เข้าไล่ตัวนั่นแหละจีจังที่ตาแค่นี้เองกูลงที่กลายเป็นสีเกดีหูเกย์ยูดูตาทูตะทงยันนี่ทุกอย่างทาดี อันนี้เอาแต่อันนี้ต้องยาเสรีใจเย็นดีเกย์ยูจะทำอยู่ในสีวันต่างบริเวณแต่สวยทาบีขมิ้นในยาชิดใจเย็นมากคนนั้นเป็นพงจีเจ้าหนีด้วยแต่สวยทาโตอาจารย์พันยามาสิเดสแคนูพิจิตรหูตียาดีทั่วไปปีเกดีสนวารีละนี่เสตตรงยันนี่เนี่ยคนนั้นนายแค่ด้วยเลยขมิ้นในยาชิดใจเย็นแต่สแคนมาบิลิมอยู่ในวันต่างบริเวณด้วยแล้วเนี่ยจีนี่ลงพิจิตรเขียะ ที่แม่เจ้าสีเกจ้าเนี่ยชาวนาอีนี่เสียชาวมินิด้วยเลยทุกเจ้าแผ่นยามาสิตะกะนั่นแหละจีต้องลงพิจิตรหูจ้าบิลิมอยู่ในเจ้าพยาวิชินูตลีในอารีนใจเอาเปล่าเกวี่ที่เนี่ยแต่งสูตรไปดอกเกาหลีเรนในโลกมีหลังเจ้าสีเกดีหูเกย์อยู่กับพี่ดี